바이블 리딩. 샬롬. 사무엘하 1장. 사울의 죽음 소식을 들은 다윗. 사울의 죽음 소식을 들은 다윗. 사울과 요나단에 대한 에다. 사울과 요나단에 대한 에다. 사무엘하 2장. 유다의 왕이 된 다윗. 유다의 왕이 된 다윗. 사울의 집안과 싸우는 다윗. 사울의 집안과 싸우는 다윗. 사무엘하 3장. 헤브론에서 낳은 다윗의 여섯 아들. 헤브론에서 낳은 다윗의 여섯 아들. 요압이 아브넬을 죽임. 요압이 아브넬을 죽임. 사무엘하 4장. 이스보셋을 죽인 레갑과 바아나. 이스보셋을 죽인 레갑과 바아나. 사무엘하 5장. 이스라엘의 왕이 된 다윗. 이스라엘의 왕이 된 다윗. 시온 산성을 빼앗은 다윗. 시온 산성을 빼앗은 다윗. 두로 왕 히람의 도움. 두로 왕 히람의 도움. 예루살렘에서 낳은 다윗의 열한 아들. 예루살렘에서 낳은 다윗의 열한 아들. 블레셋을 물리친 다윗. 블레셋을 물리친 다윗. 사무엘하 6장. 언약궤를 옮기는 다윗. 언약궤를 옮기는 다윗. 다윗 성으로 옮겨온 언약궤. 다윗 성으로 옮겨온 언약궤. 미가를 책망한 다윗. 미가를 책망한 다윗. 사무엘하 7장. 성전을 세우려는 다윗. 성전을 세우려는 다윗. 다윗과 언약을 맺는 하나님. 다윗과 언약을 맺는 하나님. 사무엘하 8장. 다윗 왕국의 확장. 다윗 왕국의 확장. 다윗의 신하들. 다윗의 신하들. 사무엘하 9장. 므비보셋에 대한 친절. 므비보셋에 대한 친절. 사울의 땅을 돌려줌. 사울의 땅을 돌려줌. 사무엘하 10장. 암몬과 아람을 물리침. 암몬과 아람을 물리침. 사무엘하 11장. 다윗과 밧세바. 다윗과 밧세바. 사무엘하 12장. 다윗을 책망하는 나단. 다윗을 책망하는 나단. 다윗의 회개와 슬픔. 다윗의 회개와 슬픔. 솔로몬의 탄생. 솔로몬의 탄생. 라파를 취한 다윗. 라파를 취한 다윗. 사무엘하 13장. 다말을 범한 암논의 죄. 다말을 범한 암논의 죄. 압살롬의 복수. 압살롬의 복수. 압살롬의 도주. 압살롬의 도주. 사무엘하 14장. 압살롬을 돌아오게 하기 위한 요압의 계획. 압살롬을 돌아오게 하기 위한 요압의 계획. 압살롬이 돌아옴. 압살롬이 돌아옴. 사무엘하 15장. 다윗을 반역하는 압살롬. 다윗을 반역하는 압살롬. 예루살렘에서 도망가는 다윗. 예루살렘에서 도망가는 다윗. 사무엘하 16장. 시바의 챗냐. 시바의 챗냐. 다윗을 저주하는 심의. 다윗을 저주하는 심의. 예루살렘에 돌아온 압살롬. 예루살렘에 돌아온 압살롬. 사무엘하 17장. 아히도벨과 후세의 모략. 아히도벨과 후세의 모략. 다윗에게 기별하는 후세. 다윗에게 기별하는 후세. 아히도벨의 자살. 아히도벨의 자살. 사무엘하 18장. 압살롬의 패배. 압살롬의 패배. 압살롬을 죽인 모압. 압살롬을 죽인 모압. 사무엘하 19장. 다윗의 애통을 그치게 하는 요압. 다윗의 애통을 그치게 하는 요압. 예루살렘에 돌아온 다윗. 예루살렘에 돌아온 다윗. 사무엘하 20장. 다윗을 대항한 세바. 다윗을 대항한 세바. 세바가 살해당함. 세바가 살해당함. 다윗의 신하들. 다윗의 신하들. 사무엘하 21장. 죄로 인한 기근. 죄로 인한 기근. 영웅들의 공적.
영웅들의 공적. 사무엘하 22장. 다윗의 시편. 다윗의 시편. 사무엘하 23장. 다윗의 마지막 날. 다윗의 마지막 날. 다윗의 용사들. 다윗의 용사들. 사무엘하 24장. 인구 조사와 재앙. 인구 조사와 재앙. 에이멘. MTC 바이블 리딩.